หื้อด่างดำ โศกเศร้ามัวหมอง แสงแห่งธรรมะ นั้นเป๋นแสงทอง ส่องใจ๋เรืองรอง ตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮา จุ่มเย็นฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้นั้นน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ อนิจจัง สังขารา ว่าไม่เที่ยง เกิดเท่าไหร่ต๋ายเกลี้ยงไม่เหลือหลอ ทั้งผู้ดีเข็ญใจ๋ต๋ายเตียนยอ แม้ตั๋วหมอยังต้องต๋ายวายชีวี ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และเจริญปอนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟัง ตางเฟซบุ๊ก ตางเฟซไลฟ์ ตางอินเทอร์เน็ต เว็บไซต์ ทุกๆ ตี้ ทุกๆ ช่อง ตี้ได้มีญาติธรรมได้กดแชร์ กดไลก์ ผ่านโทรศัพท์มือถือ หื้อกับเปื้อนๆ ญาติธรรมได้ฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน จะได้น้อมนำเอาธรรมะ สาระธรรมกำสอน แบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง เตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊าโดยประมาณ ปี้น้องตี้ฟังจากสัญญาณวัดพระแก้วเจียงฮายก็ฟังกั๋นเมื่อยามเมื่อค่ำเมื่อคืน เรื่องราวในต๋อนตี้แล้วของพระธรรมเตสนาจ๋ำป๋าสี่ต้น ก็ลำดับมาเถิงสี่กุมาร หลังจากตี้อัคคีได้ใจ๊หื้อข้าทาสบริพาร พร้อมกับตั๋วเก่า มากำจัด เพราะสืบฮู้ว่าเป๋นลูกของปทุมมา แล้วก็เป๋นสิ่งตี้นางเอาไหลน้ำมาโปะ มาปะบ้านป้อย่าแม่ย่าผู้เฝ้าสวน อัคคีก็มากำจัดโดยก๋านเอายาปิ๊ดใส่ขนม ใส่ผลหมากรากไม้ เอามายื่นปั๋นหื้อ โดยความไร้เดียงสา ตึงสี่กุมารก็ปากั๋นกิ๋น ปากั๋นกิ๋นอย่างลำดีเต๊อะ กิ๋นยังบ่ตันหยังเตื้อ สักบึดเดียวก็ล้มหงายต๋ายหมด ตางป้อย่าแม่ย่าปิ๊กลุกกาดมา หลังจากตี้ว่าจะไปซื้อผ้าผ่อนต้อนสบาย ซื้อของเล่น ข้าวต้มขนม เอามาหื้อหลานๆ เพราะว่าใหญ่หน้าก้าบาน มอกหน้าฮักหน้าจังมา ปิ๊กมาเถิงก็ โอ้ หัวใจ๋แทบสลาย ตึงสี่นอนต๋ายเรียงรายกั๋นหั้น พอตั้งสติตั้งใจ๋ได้แล้ว ก็เอาไปเผา จัดก๋านฌาปนกิจ เผา ไฟก็ไหม้ด้วยความรวดเร็ว จากนั้นก็ปิ๊กไปหลับไปนอนกั๋นต๋ามปกติ ตื่นเจ๊ามาด้วยความปฏิพัทธ์ความฮักใคร่ จิตใจ๋ก็ห่วงหาอาทรหากั๋นหลานๆ ตื่นเจ๊ามาก็เหมือนจะหันหลานๆ มาโล่นเล่น มาหยอกล้อเล่น กึ๊ดเติงหาก็ปากั๋นลองไปผ่อลอตี้เฮาเผาตะวา หลานจะเป๋นจาใดพ่องเนี่ย พอไปเถิง โอ้ สะดุ้ง หันต้นดอกจุมป๋า ผดจดออกมาสี่ต้น ดอกเป๋นสี เป๋นสี เป๋นสี แล้วก็เข้าไปใก้ ก็เหมือนจะฮู้ ดอกเหล่านั้นก็จะโน้มต้นเข้ามาหาตั๋ว ยื่นดอกหื้อ ตึงสองเฒ่าก็กึ๊ดว่า เออ คงจะเป๋นดวงจิตวิญญาณของหลานๆ เฮา เป๋นห่วงเป๋นหาน เลยมาผุดมาเกิดเป๋นดอก หื้อเฮาได้ชื่นได้ชม ก็เฝ้าทะนุถนอม เรื่องนี้ก็ไปเถิงหูอัคคีมเหสี ผู้ใจ๋โหดเหี้ยมเหมือนเดิม พอฮู้ข่าวจาอี้ อัคคีก็หาตางตี้จะมาผ่อมากวยมันแต๊บ่แต๊ แล้วก็ถ้ามันแต๊ก็จะได้จัดก๋านตัดไฟแต่ต้นลม ก๋ำจัด หลกขว้างเหียก้า ฟันขว้างเหียก้าเนี่ย ในต๋อนตี้แล้วอัคคีได้ลาป้อพญาจุลนี โดยออกอุบายอย่างคราวก่อนนั้นละ แล้วก็ปาเอาสนมกำนัน เสนาอำมาตย์ ออกจากบ้านจากเมืองมา จ๋นกระทั่งมาฮอดมาเถิงอุทยานสถานตี้นอกเวียง ตี้สวนดอกบุปผา ตี้ป้อเฒ่าแม่เฒ่าสองเฒ่าได้เฝ้าอยู่ นางก็หื้อหมู่สนมกำนัน ข้าทาสบริพารย่างจอดอยู่แล้ว ก็บอกหื้อแก่นางสนมไปผ่อยังสถานตี้ตี้เขามารายงานว่ามันมีจาใดเป๋นจาใด แล้วก็ขะใจ๋มาบอกหื้อข้า ต๋อนตี้แล้วดำเนินเรื่องราวมาเถิงตั๊ดตี้นี้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจ๋ำปาสี่ต้นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต้นลำดับมาเถิงแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา เตปะนะอุโภ อันว่าสองขาป้าปู่ฟังกำฟู่ไขจ๋าแห่งนางกัญญา ข้าค้อยจิ่งตอบถอยว่าตี้ ว่าดอกดวงดีหลายแหล่ พงบ้านแผ่เต๋มดอน เหลืองแดงอ่อนขาวเผือก จุ่งใจ๋เลือกเอาไป เอาต๋ามใจ๋ใฝ่ฮอย ส่วนว่าดอกสร้อยจ๋ำปา ขอวางลาเว้นไว้ ขออย่าได้เอาไป เหตุดอกดวงใสนั้นเล่า ดังว่าเป๋นลูกเต้าเล่ารา เฮาก็ฮักปิญาฮักมาก บ่หื้อพรากไปไหน บ่ปานใผสักผู้ บ่ว่ากู้ญิงจาย กัญญาหลายใหญ่น้อย ได้ยินถ้อยกำจ๋าแห่งสองขาแก่เฒ่า จิ่งปอกเต้าผายผาน รีบเร็วปานสะใส ไปน้อมไหว้ทูลสา ไขขีญาบอกเล่าแก่นางบาปเศร้าต๋ามมี นางอัคคียศใหญ่ซ้ำโขดไหม้ปานไฟ ว่าสองเข็ญใจ๋นั้นเล่า แม่นข้าเก่ากูนาง มันบ่วางโดยง่าย กำปากฮ้ายจ๋าแข็ง บ่ยำแยงนับหน้าตั๋ว เป๋นข้ากระตำก๋านป้อย จะหันหัดเฮา กูเป๋นนางเต้าเตวี ขอกำดีบ่ได้ กูจักใจ๊คนหาญอันสามัญห้าวหาญ ไปถกหยาดเอามา กันสองขาขี้ไร้ยังหน่องไว้เกาะผัน บ่วางปันต่อหน้า จักหื้อข้าบำวายนางผีพราย ห้าวหาญโขดขนาดนำหน้า ก็ใค่จ๋ากล่าวถ้อยบอกปวกน้อย ว่าคนในว่าสูจุ่งไปมวลหมู่ หื้อเข้าสู่อุทยาน แห่งสองผ่านปู๋ป่า อย่าได้เหจะเร็วปัน แล้วปากั๋นทกออกยังต้นดอกจ๋ำปา รีบนำมาวางไว้ตี้จิ่มใก้ต๋นกู กูใค่ดูผ่อค้อย หื้อเปล่งปอยว่าก็ หื้อเปล่งปอยก็ต่อต๋าจุมโยธา ห้าวหาญอภิวาทเร็วปัน แล้วปากั๋นฟั่งเฟ้าเข้าสู่ดาวอุทยานก็มีหั้นแลนา กันว่าไปรอดแล้วตี้เก๊าแก้วจ๋ำปา จุมโยธาปวกน้อย อันใจ๋ถ่อยชะกั๋น ก็เร็วปันบ่จ๊า สองมือกว้าเกาะกำ เอายังลำต้นดอกหมายถกออกเร็วไว จัก เต้าใดก็แล้ว ต๋นดอกแก้วจะเจียงจีน ยังติดดินมันเตี้ยง บ่บิดเบี่ยงไหวเฟือน บ่ฮู้เจือนก้นก๋าน บ่สะต้านคลอนไหว จุมคนในพวกน้อย หื้อใคร่ย้อยเป๋นสาย เขาละอายหลายแหล่ บ่จ้างแก้ไปได้ สุดวิสัยจุผู้เขา จึงอู้จ๋ากั๋น เอาพระฟันปันมาง ปันนาม้าง พระมิบินบังตันตา นำเอาพระมาหลายเถียน บางก็แล้วก็เปลี่ยนตวยไป พระโคมใสวะวาด บินบ้างขาดนำนา ดังฟันหินผาหินแห่ พระบ่แป๊เอาขวาน หมายจักหานตัดเก๊า ฟันบ่เข้าสันเดียว ขวานคมเขียวบินบาง บ่หลอกข้างธรณา เอาเสียมมาแถมเล่า หมายขุดเก๊าดอกจ๋ำปา ตมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดซอยหัน บัดถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา วาสาเตวี อุโภจายะปาติเก เอวะมหา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทะลงญาณ ส่วนว่านางสามานบาปเศร้า ก็กึ๊ดเถิง ก็กล่าวเซิ่งเฒ่าสองขา ว่าสันใดจา สูเจ้าบ่กึ๊ดเล่าเถิงกุณ กูก้ำหนุนบ่ผ่อน ตั้งแต่ก่อนเมินมา หื้อฮักษาสวนดอก บ่หื้อออกไปไหน บ่หื้อใผน้อยใหญ่เอาไปใจ๊ แห่งกิ๋นกูอาจิณใจ๋จอด ใค่ได้ยอดบุปผา คือจ๋ำปาจื้นจ่อย สองเฒ่าป้อยแน่กั๋น บ่วางปันยกยื่น โดยใจ๋จื้นยินดี ซ้ำไขว่าตี้กล่าวอู้ว่า บ่ปันแก่ผู้คนใด ฟังแก่นใจ๋ใจ้จ๊า บ่นับหน้าต๋ากู กั๋นว่าสูสองเฒ่า บ่ปันแต่เล่าต๋ามกำ กูจักจ๋ำพวกน้อย อันจ่องหอยตวยมา นำสองขาปู๋ปา ไปลาบสาแต่งฟัน หื้อดับขันธ์หมุบหมู่ บ่หื้ออยู่เมินนานไป หรือหื้อคนในห้าวหาญ เอาเจื้อกคาดติดกั๋น นำไปปันสัตว์ขว้างก๋างน้ำกว้างวังทาน เฒ่าตกผ่านป้าปู๋ตุ๊กโศกกล้า ปู๋ปาตุ๊กโศกกล้า เหลือใจ๋น้ำต๋าไหลบ่ขาด จึงอภิวาททูลสา ว่าดอกจ๋ำปานั้นเล่า ดังลูกเต้าในต๋น ตู๋สองคนฮักมาก บ่จ้างพรากปันใผ ย้อนมีใจ๋จ่องหอย ดังลูกน้อยดีหลี ขอเตวียศใหญ่ มีใจ๋ใฝ่คุณนา ยังสองขาแก่เฒ่า อันอยู่เฝ้าแน่กั๋น ดอกหลายปาน ดอกหลายอันฝูงอื่นกั๋นทะจืน หลายสีหากยังมีบ่ไร้ ขอเลือกใซ้ต๋ามใจ๋ ส่วนดอกดวงใสลำมอก คือว่าดอกจ๋ำปา ข้าสองขาตุ๊กข์ยาก บ่จ้างพรากปันใผ นางจั่งไร บาปเศร้าฟังกำเฒ่าสองขา ซ้ำโกธาบ่น้อย จึงตอบถ้อยกำไปว่าเป๋นสันใดนั้นไส้ เอาดอกไม้บุปผา เป๋นบุตราลูกเต้า ผิดแบบเบาโบราณ สูจะหาญนักแก่เตี้ยงถูกแซ่เครือหวายนางผีพราย กล่าวแล้วก็หื้อปวกแก้วโยธาเอาแซ่มาบ่จา หื้อเฆี่ยนปู๋ปาเร็วไว ย้อนมีใจ๋โขดหมาย บ่กึ๊ดไขว้กองธรรม ตุ๊กข์หนานำหลายแล เกิดขึ้นแก่สองผาน เหตุคนหาญห้าวหาญ ก็เอาไม้แซ่ฟาดกะยา ต๋ามแข้งขาเสียงไขว้ เฒ่าร้องไห้วายวาย เลือดเป๋นสายย้อยหยาด ตั๋วเป๋นหมัดเล่นลาย นางผีพรายใจ๋หยาบก็คำราบตวยไป ว่ากั๋นบ่ไหวรีบห้าว ไปหลกแนวนำมายังต้นจ๋ำปาตังสี่ มาตี้นี่ปันกู ตังสองสูปู๋ปาเตี้ยงคว่ำหน้าวำวายกั๋น ว่ากลัวต๋ายมุบมู ใคร่ตังอยู่เมินนานไป จุ่งรีบไขกำบอกว่าจักปันดอกโสภา กั๋นนำมาพร้อมแล้ว บ่กลาดแคล้วเสียกำ กูจักจ๋ำปวกน้อย หื้อได้ปล่อยวางลา ยังสองขาป้าปู๋ หื้อได้อยู่ยืนไป สองเข็ญใจ๋ปู๋ปา ตุ๊กข์โศกรานำนา ต๋าดามรณากลอยกลาด จีวิตขาดวำวาย เลือดเป๋นสายหลั่งย้อย เหตุปวกน้อยราวี ร้อยหมาดมีน้อยใหญ่ เกิดขึ้นไขว้กายา เฒ่าสองขาขี้ไร้ อดบ่ได้เหลือใจ๋ ยิ่งจะไข บอกเล่าว่าตั๋วข้าเฒ่าตังสอง จักขอลองยกออก จักขอลองยกตกออก ยังต้นดอกเจียงคาน กั๋นสมปานตู่ข้ามีบ่จ๊า ยังมียกดอกดีออกได้ บ่ละไว้นั้นไป จักเร็วไวปิ๊กปอกเอายังดอกโสภา มาปู๋จาน้อมเกล้าถวายแก่แม่เจ้าเตวี นางอัคคีใจ๋ถ่อยได้ยินถ้อยกำจ๋าแห่งสองขาปู๋ปา จึงหื้อปวกกล้าอธรรม ยังวางต๋ามไม้แส้ หื้อรีบแก้เร็วปาน ยังเจื้อกหว่านมัดไว้ หื้อขี้ไร้สองขารีบไกลกล้าฟั่งฟ้าวไปสู่ดาวอุญญาณ เฒ่าตกผ่านหิวหอด ดาม้วยมอดวำวาย ก้อยผ่านผายย้ายบาด เลือดย้อยหยาดเป๋นฮอย ตุ๊กข์เต้าดอยลูกใหญ่ มาเต็งใส่ยังต๋น ใจ๋เววนไหว หวั่นเตียวย่างสั่นเซซาม ต่างเกาะกำกั๋นกว่า เขาซ้ำด่าจ๋ำไป ว่าจุ่งเร็วไวรีบห้าว สองเฒ่าเต้าหลายตี้ เป๋นตุ๊กขีหลายแหล่ บ่จ้างแก้ไปได้ กั๋นว่าไปฮอดแล้วตี้เก๊าแก้วจ๋ำปา ริร่ำจ๋ากล่าวถ้อยมีบ่น้อย หลายประก๋านดอกเยียงคาน ตังสี่ดังฮู้ขี่กำพล ก็บันดลยก ขึ้นป๊นจากปื้นดินดาน ตมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ต๋นสักสวาทหันบทบาทปายหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนา ว่า เต อุโภ ชยาปาติกา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าป้ำเป็งภาวนา ส่วนสองขาขี้ไร้ตุ๊กเอาไม่ถนัดใจ๋ กันว่าไปฮอดเขตต้นดอกวิเศษจ๋ำปา มีน้ำต๋าหลั่งย้อยริร่ำถอยตวยไป ว่าดูราสายใจ๋เหยลูกเต้า วิบากเก่าเฮามี นางเตวียศใหญ่ คะนิงใฝ่ใจ๋หวัง จักเอายังลูกเต้าไปอยู่เฝ้าหอจันทน์ ป้อแม่บ่ปันโดยง่าย นางก็มาโขดฮ้ายเหลือหลาย หื้อบ่าวจายพวกน้อยกระตำถ้อยราวี มาเฆี่ยนด่าตี๋ป้อแม่ตุ๊กเจ็บแก่เหลือใจ๋ เลือดย้อยไหลบ่ขาด ด่ากลอยกลาดวำวาย กันสี่จายลูกเต้าฮักป้อแม่เฒ่า สองขาจูงรีบลากลาพราก ยกออกจากดินดาน เฒ่าตกผานกล่าวขาด น้ำต๋าก็มาหยาดลามไหล ยื่นมือไปสุดศอก หมายจักหลกดอกโสภา ยามนั้นนา ดอกสร้อยดังฮู้ถ้อยกำคน ก็บันดลกราบรากยกต้นจากดินดานขึ้น ประดิษฐานตั้งอยู่บนมือ ป้าปู่สับปัน ปู่ป้าหันยินหลาก บ่จ้างปากกำใด เอาคนไหนสองต้นแล้วก็รีบโล่นไปหา ยังนางปาลาใจ๋ถ้อย แล้วถวายดอกสร้อยเจียงคานก็มีหั้นแลนา สาปนะกาลาภิตวา ส่วนนางอัคคียศใหญ่ กันสมใฝ่ปรารถนา ได้ต้นจ๋ำปาเมียนแล้ว ใจ๋ผ่องแผ้วเจยบาน หื้อโยธาหารพวกน้อย อันใจ๋ถ้อยปาลา เอาเจื้อกมาไว้วาด หื้อมัดคาดบุปผา คือจ๋ำปาตังสี่ต้น มัดแน่นถี่ติดกั๋น หื้อนำไปปาน ไว้ว่องสัตว์ลงต้องกงกา กั๋นโยธาพวกน้อย อันใจ๋ถ้อยอาธรรม เยียะต๋ามกำเมียนไขว้ นางบาปใบ้อัคคี ราชเตวีห้าวหาญ ก็ปานางนาฏกัญญา และโยธามวลหมู่ ปอกคืนสู่เวียงใจ๋ ก็มีหั้นแลนา กั๋นนางอาธรรมบาปเศร้า เตวีเก๊าอัคคี ปาตาสีข้าคอย ตังปวกน้อยหนีไกลกล้า ปิ๊กปอกไปลอดขอกแดนไกล ส่องเข็ญใจ๋ปู่ปา ตุ๊กข์โศกกล้านำนา ใจ๋เววากังแก้นนัก ใจ๋เววาแก้นกัง แล่นไปสู่ฝั่งวัง ทานเซาะดวงบานลูกเต้า คือว่าเก๊าจ๋ำปา เลียบไปมาขึ้นล่องส่องต๋าส่องแลไป ตังตี้ใก้และไก๋ และผ่อไขว่สูต๋า บ่หันจ๋ำปาลูกแก้วค้างอยู่แล้วแดนใด ริร่ำไร ร้องไห้ว่าหอยน้ำใหญ่กงกา ปัดจ๋ำปาปี้น้องไปรอดห้องแดนไก๋ ฤๅษีสายใจ๋ตกตอดลงไปฮอดดินดาน หินทรายปานเต๋งไว้ ออกบ่ได้หายโหน เสาะเฒ่าสองคนแก๊นกั้ง เลียบต๋ามฝั่งกงกา เวียนไปมาลืมเล่า ไขว่ตี้เก่าหลายตี้ บ่หันดวงดี จื้นจ้อยคือดอกสร้อยอุดม ดำลงงมเซาะไส้ ต๋ามตี้ไก๋วังทาน ร่ำกำผานบ่ขาด อกไม่มาดเป๋นควัน เถิงตะวันลงต่ำ ดามืดค่ำจ๋นต๋า ปู่จะลาแก่เฒ่าจิ่งบอกเล่าเมียต๋น ว่าเกิดเป๋นคนในโลก สุขตุ๊กข์โศกสูนกั๋น ต๋ามกรรมของใผมันสร้างไว้ตั้งแต่ไท้เดิมมา บางพ่องสุขาหลายหลาก ค่ำเจ๊าหากเจยบาน บางพ่องก็มาตุ๊กข์ผ่านต่ำก้อย ตั้งแต่น้อยเถิงต๋าย บางพ่องมีสายลูกเต้ามาอยู่เฝ้าปัดปั๋ว พ่องมีตั๋วเปล่าว่าง ลูกเต้าก็มาห่างหนีหาย คนญิงจายน้อยใหญ่ อันเฮาใฝ่ปิญา ป้อยหนีลาละพราก หรือต๋ายจากเปปัง คนเฮาจังไปสู่ ป้อยได้อยู่จอมกั๋น จุ่งกึ๊ดหันถี่แจ้ง จุ่งกึ๊ดหันถี่แจ้งว่า ต๋ามเก๊าแห่งธรรมดา สองเฮาหะลาตังกู้ จุ่งปอกสู่เฮือนต๋น อย่าเววนร้องไห้ บ่ห่อนได้เป๋นยา วิบากมาดังนี้ จักหลีกลี้สันใด จุ่งแป๋งใจ๋ตั้งมั่น อดเยินกั้นขันตี คนอบุญเฮามีไปหน้า บ่ต๋ายกว่าเร็วปาน เตี้ยงได้หันลูกน้อย บ่กลาดกล้อยไกลกลา ปู่จะลาแก่เฒ่าจาด ลมเล้าเมียมัน แล้วก็ปากั๋นปอกสู่ ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋าฮอดเถิงเก๊ายอดจ๋ำปา กั๋นว่านางปาลาบาปใบ้ เตวีใหญ่อัคคีใจ๋บ่ดี จะถอยหื้อพวกน้อยคนใน รีบเร็วไวฟั่งฟ้าว สัตว์ลงดาวกงกา ดอกจ๋ำปาวิเศษ สำแดงเหตุอัศจรรย์ บ่ผายผันลอยล่องไปต๋ามต้องวังวน บนบานดอนเตื่อมกำ ลอยขึ้นน้ำไปไว บ่มีใผสักผู้จักได้ฮู้เล็งหัน หลายคืนวันล่วงล้ำ จึงไปรอดหุนธรรมกงกา จึงปอกเล่าเมียต๋นว่าเกิดเป๋นคนในโลก สุขตุ๊กข์โศกสูนกั๋น ต๋ามกรรมใผมันสร้างไว้ตั้งแต่ ตอกวิเศษต๋ามสำแดงเหตุอัศจรรย์ บ่ผ่ายผานลอยล่องไปต๋ามตองกังวล บุญบันดลเตื่อมกำลอยขึ้นน้ำไปไว บ่มีใผสักผู้จักได้ฮู้เล็งหัน หลายคืนวันล่วงล้ำ จิ่งไปรอดขุนน้ำกงกา แดนดอยผาเถื่อนทอง ไก๋จากห้องเมืองคน ตางเตียวโหนไก๋โหด หลายร้อยโยชน์กัณณา บุญจิ่งปาจักกว่าเข้าจอดต้าวังวน อันเจ้าต๋นสักสวาดศีลสะอาดเหลืองไร้ คือป้อฤๅษีต๋าไฟบุญกว้าง หากอยู่สร้างภาวนา ก๋างดงหนาป่าไม้ตี้จิ่มไก๋วังธารก็มีหั้นแลนา ปุณณติวเส ในวันลุนรุ่งเจ๊า ลูกศิษย์เจ้าฤๅษีกระตำวัตรดีเมียนแล้ว ก็คลาดแคล้วไกลกลา จากศาลาตี้อยู่ออกไปสู่วังใส ย้อนหมายใจ๋อาบน้ำอาบแล้วพร่ำนำมา ถวายต๋าปาสาบุญใหญ่หื้อได้ใจ๊และฉัน ก็ไปหันต้นดอกผงกลีออกบานมา คือดอกจ๋ำป๋าหอมหื่น กันทะจื้นหนาหนำ มาติดขำข้างของตี้ตัดจ้องตางลง ลูกศิษย์องค์ต้านเจ้าก็กึ๊ดเล่าคะนิงใน ว่าเป๋นสันใดนี้ไส้ เขามัดไว้ติดกั๋น น้ำพัดผันลอยล่องมาจากห้อง ได้จากลิ่นกันทาหอมหื่น ปาใจ๋จื้นมัวเมา ลวดเด็ดเอาดวงดอกผงกลีออกเป๋นจี๋ไปถวาย ป้อฤๅษีผู้เฒ่าหื้อฮู้เก๊าขีญากั๋น พิจารณาเมียนแล้ว ลูกศิษย์แก้วฤๅษีก็เด็ดดวงดีดอกน้อย สองมือก้อยบิดเอา ยากบ่เบาหลายหลาก บิดออกยากนำหนา บิดไปมาจะใจ๋ จิ่งบิดได้ดั่งใจ๋ ซ้ำหันเลือดไหลย้อยออกจากควนดอกบุปผา ยินสังกา แต่สายบ่ห่อนได้เกยหัน ดอกหลายพันหลายหมู่อันมี อยู่ในดงนาเกยเด็ดมาบ่น้อย บ่หันเลือดย้อยไหลหลาม ส่วนจ๋ำป๋างามพงดอก เฮาเด็ดออกดวงเดียว ควรดูเหนียวบ่น้อย ซ้ำเลือดย้อยหลามไหล บ่มีใผจักอาจฮู้แจ้งขวาดขีญา ควรนำบุปผานี้ใส่ไปน้อมไหว้ป้อฤๅษี ใค่ต๋ามมีบอกเล่า เตี้ยงฮู้เก๊าความใน กั๋นกึ๊ดใจ๋เมียนแล้ว ลูกศิษย์แก้วป้อฤๅษีก็เอาดวงดี ดอกไม้ไปน้อมไหว้ปู๋จา ใค่ขีญาบอกกล่าวหื้อฮู้ข่าวต๋ามมี ก็มีหั้นแลนา เมื่อนั้นป้อเจ้าฤๅษีต๋นบุญใหญ่ จบแจ้งไขว้ทรงญาณ ฟังกำขานใค่บอกจิ่งผ่อ ดอกจ๋ำปาพิจารณาใคว่จอด ก็ฮู้ฮอดเร็วปัน จิ่งไขปันบอกเล่า หื้อลูกศิษย์เก๊าเตียมใจ๋ รีบเร็วไวบ่จ๊า ไปสู่ต้ากงกา นำจ๋ำปาสี่ต๋นมาสู่ตี้ นำจ๋ำปาตังสี่มาสู่ตี้อาสรม ต๋นอุดมผู้เฒ่า คือป้อฤๅษีเจ้าต๋าไฟ ยินมีใจ๋จมจื้นปีติตื่นยินดี บ่เอาวีกึ้งหน้า เล็งผ่อดอกฟ้าจ๋ำปา หันตันต๋าแต๊ใส ดอกลวดไหม้บัดเดี่ยว ลุกเป๋นเปลวไหม้เอา รอแต่เต้าได้ได้ ต้นดอกหายเสี้ยงไขว้ ไฟเอาไหม้เป๋นพง เจ้าจีดงสะหลัง รีบฟ้าวฟั่งเววา เอาน้ำมาหดหล่อ เป่ามนต์ต่อตวยไป บ่นานเต้าใดแต๊ใส ก็บังเกิดได้ตันต๋า เป๋นเด็กขาอ่อนน้อย งามจื้นจ้อยเสมอกั๋น มีผิวพรรณพิลาสดังนิคจาติคำขา งามปอต๋าวะว่อง สี่ปี้น้องเรียงกั๋น ป้อฤๅษีหันแจ้งที มีใจ๋กรี้เจยบาน หันกุมารน้องน้อย ผู้อยู่ซอยสุดปาย บ่เหมือนจายผู้ปี้ เหตุนิ้วจี้หายไป เจ้าศีลใสต๋นองอาจ คะนิงขวาดพิจารณา ก็สัญญาฮู้ไขว้ว่าลูกศิษย์เตียมใจ๋ ยามลงไปสู่ต้า ได้กุมกวาบิดเอา ยังดวงเหล่าเลิศแก้ว คือจี๋ดอกแก้วจ๋ำปา แล้วนำมาก่อนกี่ แม้นเป๋นนิ้วจี้กุมาร เจ้าทะลงญาณยอดซ้อย เอาขี้เผิ้งน้อย เอาขี้เผิ้งย้อยจากลำเตียน มากระตำเปียนถ้วนที ต่อเป๋นนิ้วจี้เร็วปาน แล้วไขปันบอกเล่า หื้อฮู้เก๊าขีญา ว่านิ้วนี้นากุณใหญ่ กั๋นจี้ใส่ศัตรู อันมาจู่รอบข้าง ย่อมม้วยม้างวำวาย จี้ยิงจายโลกหล้า อันความนามรณา หลายปี๋มาก็แล้ว บ่คลาดแคล้วหายหน จักเกิดเป๋นคนดังเก่า สัตว์หลายเผ่านานา คือว่าหมูหมาจ๊างม้า อันความนาวำวาย จี้นิ้วผายเข้าใส่ ย่อมคืนได้ตันต๋า จุ่งฮักษานิ้วจี้ หื้อหุมหีอาบังอำ จุ่งก้อยนำออกใจ๊ ยามเมื่อฮ้อนไหม้เหลือก๋าน เจ้าทะลงญาณบุญใหญ่ มีใจ๋ใฝ่แป๋งปัน ดั่งจอมขวัญลูกเต้า แล้วใส่จื้อปี้เก๊าว่าเสตกุมาร เหตุเจียงคานผาเสริฐ วรรณะเลิศขาวงาม ลำดับต๋าม ติดต่อเจ้าหน่อยหน่อถ้วนสองละสี่ปอง จื้อใส่ว่าเจ้าหน่อไทยปิตราชกุบุญเรือง เหตุผิวเหลืองวะวองวรรณะส่องดูงาม คนถ้วนสามนั้นเล่าใส่จื้อว่าเจ้าสุวรรณบุญภาย ส่วนต๋นจายน้องน้อยเจ้ายอดซอยละสี หมายจื้อดีใส่ไว้ว่าเจ้าหน่อไทยนันทกุมาร แถมน้ำขันถ้วนทีต๋ามนิ้วจี้กุลลาย ว่าสลีบุญภายน้อยนาฏเพชรราชกุมาร เจ้าตาลงญาณปู่เฒ่าฮักสีเจ้าบุญนา หื้ออยู่ศาลาหลังใหญ่ตี้จิ่มไกลแดนต๋น แล้วสอนมนต์องอาจสิบปราสาทนานา สี่โสภาหน่อไทย ย่อมเฮียนได้เร็วไว บ่นานเต้าใดแต๊ใส่ ก็ฮู้ไขว้จุอันอัน ก็มีหั้นแลนา จัตตาโรกุมารา อันว่าสี่กุมารหน่อเนา อยู่กับป้อเจ้าละสี ปฏิบัติดีบ่ขาด ผญาอาจจบทอง ฮู้ยังกองจุสิ่งสัพพะยิ่ง มนต์ยันต์ปี๋เดือนวันปันจอด สี่เจ้ายอดบุญมี อยู่กับป้อละสีผู้เฒ่าหลายขวบเข้าเมินมา ยามนั้นนาสองเฒ่าอันอยู่เฝ้าอุญญาณ ยังมองผ่านค่ำเจ้าตุ๊กข์โศกเศร้าเหลือหลาย เหตุเสียดายบ่แล้วยังดอกแก้วจ๋ำปา กั๋นสองขาป้าปู่เตียวไปสู่วังทาน ก็วอนวานจะใจ๋เซิ่งเตปะไทยนานา อันฮักษาแลผ่อยังดอกจ้อเรืองไร อย่าหื้อภัยมาตอง หรือลอยล่องสูญหาย เป๋นอันตรายแตกม้างกลางเปะกลางเมฆกว้างวังบน ขอเตวดาดลจักจ้องมาสู่ห้องเร็วไว กั๋นรอไปเนินจ๊าจุมตู่ข้า คนผ่านบ่หันดวงบานดอกซอย เตี้ยงกลาดกร้อยมรณา เฒ่าสองขาขี้ไร้หมอง เอาไม้เครื่องใจ๋ริร่ำไรกล่าวถ้อย มีบ่น้อยตังวันก็มีหั้นแลนา ตี้นี้จักวรรณนา จะฮอดเถิงนางยอดปทุมมา ราชญายศใหญ่ วิบากไล่ตวยตัน ลวดได้ผันกล้าพรากลงไปจากหอใจ๋ ต้านนำไปบ่จ๊าหื้อเป๋นจ่าเลี้ยงหมู สลีบุญจูน้อยนาฏบ่ประมาทวางลา มันอดสาจะใจ๋ต๋ามตี้ต้านใจ๊ขับจ๋ำ กระตำกรรมหึกหยาบ คือว่าหาบบุกบอนตุ๊กข์อาวรณ์หมาดไหม้ ดังกล่าวไว้ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า สาปทุมมานานากิจจานิกัตวา ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจาติเจ้า เจื้อโคตรเงาทรงญาณ ส่วนนางนงคราญหน่อเนา งามบ่เศร้าปทุมมา ราชญาโยชน์ยาวแห่งต้านเต้าจุลนี วิบากมีมาฮอด คือเต้ายอดหอคำโกธานำหาดห้าว หื้อพวกบ่าวปาลาจักลากปารีบฮาวออกจากดาวห่อใจ๋ แล้วนำไปบ่จ๊าไปเป๋นจ่าเลี้ยงหมูสะหลีบุญจูน้อยหน่อ คะนิงต่อบุตรา ว่ายามผาสูตรมานอนใส่ เสียงร้องไห้เหมือนคนสังมาโดนเมื่อซ้อย เป๋นหมาน้อยเสียจุม ร้อยว่าหมู่จุมข้าใจ๊อันอยู่ไก๋รุมรา ตั้งจายาแม่เก๊าอันอยู่เฝ้าแหน่กั๋น เขาปากั๋นกึ๊ดถอยเอาหมาน้อยมาวาง เอาลูกกูนางไปตอด หื้อมวยมอดมรณาแล้ว ทริหาโต้ษใส่ว่ากูถอยไร้สามาน หื้อเต้าผู้บานใจ๋ หื้อเต้าผู้บานโขดกล้าขับกูกว่าเสียไก๋ หื้อนำไปจอดอยู่เป๋นข้าปู่เลี้ยงหมู่กั๋นต๋นกู ก๋ำพร้าได้ความหน้ามรณากับวงศาปี้น้องในแห่งห้องจักขิณปุรีแห่งพระมุนีป้อเจ้า เป๋นเหยื่อหุงเถ้าจ๋อมกั๋นตุ๊กข์หลายอันบ่ผ่อนเตี้ยงบ่ห่อนจักหัน ย้อนกูผันละพรากหนีละจากเมืองมา บ่มีวงศาปี้น้องจิ่งตุ๊กข์โศกต้องเหลือหลาย เขาซ้ำหมายใส่โต้ษได้ฮ้ายโหดนำหน้า บัดนี้นา บุตราลูกเต้าไปอยู่เล่าแดนใด ได้ไปต๋ายม้วยม้าง หรือยังค้างเป๋นคน ตกอยู่หนแห่งห้องประเทศต้องได้จา ขอเตวดามวลหมู่ได้พร่ำฮู้เล็งหันมาไขปันบอกกล่าว หื้อฮู้ข่าวต๋ามมีนางเตวียอดสอยริร่ำถอยนานา ยอมือสาขาบไหว้ซึ่งเตปะไท้ตังวันก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต๋น ต๋อนตี้ 14 ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแถมต๋อนนึ่ง ในเรื่องของพระธรรมเตสนาจ๋ำปาสี่ต้น อันเป๋นต๋อนตี้ 14 ตี้อาตมาภาพตุ๊ลุงได้เตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง ต้องขอสุมาอภัยเน่อ หากเสียงบ่เป่งป้อยวอนใย เสียงแหบเสียงแห้งไปก็ขอสุมาอภัยตวย วันนี้ก็ได้ฟังกั๋นจบไป เรื่องราวแต่ละต๋อนก็เข้มข้นม่วนงันสันเล้า มีสาระคติธรรม อันนี้แหละญาติโยมตังหลาย ความอิจฉาต๋าฮ้อน นำมาหื้อกิเลสเข้าครอบงำ ทำได้หมด อย่างอัคคีนี่ แม้แต่เปิ้นไปเกิดเป๋นต้นไม้ ก็ยังหวังใจ๋กั๋วภัยจะมาเถิง ปากั๋นไปก๋ำจัดหมด แต่ด้วยบุญญาปารมี โพธิสัตว์เจ้าสร้างมา หลกเปิ้นแล้วเอามามัดรวมกั๋น เอาไปโจ้งลงน้ำ ไหลไปปะปู๊นต้าน้ำ ตี้ใก้อาสรมป้อฤๅษี แล้วก็ลูกศิษย์ป้อฤๅษีไปตักน้ำไปปะ ไปปบไปปะใส่ ก็เด็ดเอาดอกจ๋ำปามาดอกนึ่ง เอามาถวาย แล้วในขณะตี้เด็ดนั้น ขว้านก็เหนียว พอเด็ดได้แล้ว แตนตี้จะเป๋นยางสีขาว สีอย่างอื่น อย่างเปิ้นหัน อย่างทั่วไป อันนี้บ่เป๋นอย่างนั้น เป๋นเลือด สีเลือดไหลหยด ลูกศิษย์ป้อฤๅษีก็ฟั่งเอาดอกไปถวายป้อฤๅษี แล้วก็ไปนำเรียน ไปกราบเรียน ป้อฤๅษีก็นั่งส่องญาณ นั่งพิจารณาดู โอ้ ปรากฏว่า โอ้ อันนี้เป๋นผู้มีบุญโล ก็เลยสั่งหื้อลูกศิษย์ไป ลองไปเอามาเวยๆ เอามาตึงหมดนั่นนะ ลูกศิษย์ก็ไปเอามา ป้อฤๅษีก็มาพร่ำเพ่งเล็งดู ขณะตี้ก่ำลังเพ่งเล็งดูอะ โอ้ ก๋ายเป๋นเปลวไฟลุกพรึบ ต้นจ๋ำปาตึงสี่ต้นตี้มัดรวมกั๋นไหม้หมด โอ้ เยียะจาใด ไหม้ไปไหม้ไป ป้อฤๅษีก็เป่ามนต์ใจ๋เข้าไปแหม กลับก๋ายมาเป๋นกุมาร พรูบขึ้นมาเป๋นละอ่อนน้อยสี่คนเรียงกั๋น ผิวพรรณวรรณะสวยสดงดงาม สมกับเป๋นผู้มีบุญนะ ป้อฤๅษีก็เลยตั้งจื้อหื้อเป๋นคน เป๋นคน เป๋นคนไป ผ่อมาตังคนสุดท้าย นิ้วก้อย นิ้วหายไปนิ้ว ก็ฮู้ได้ตันทีว่านิ้วตี้หายนั้นก็เพราะลูกศิษย์เด็ดมาตะกี้นะ ป้อฤๅษีก็ต่อนิ้วหื้อแหม ต่อนิ้วหื้อแล้วก็ป๋ายปอ นิ้วนี้เป๋นนิ้ววิเศษ อย่างตี้เปิ้นว่าน่ะ จี๊คนหื้อเป๋นก็ได้ จี๊หื้อต๋ายก็ได้ แม้แต่ต๋ายมาเมินละ เอานิ้วนี้จี๊เข้าไป ปิ๊กฟื้นขึ้นมา โอ้ เป๋นดีใค่ได้สักนิ้วเนาะ จะไปจี๊เอาคนมีบุญตังหลาย จี๊ป้อออกแม่ออกศรัทธา ตี้มาจ้วยสร้างวัดสร้างวา พัฒนาวัดเฮานี่ วัดวังสิงห์คำนี่นะ หื้อฟื้นขึ้นมา ใผตี้มาหาก็จะจี๊ปิ๊กมาจ้วยกั๋นสร้างวัดสร้างวา ผู้มีบุญป้อออกแม่ออกศรัทธาตึงหมู่ตึงมวลนี่ อันตี้มีศีลมีธรรมเน่อ อันตี้บ่มีศีลมีธรรมก็ตึงบ่จี๊ละ ก้อยฟังในต๋อนต่อไปเน่อ ก็จะได้มาอู้ลืมแหมกำ เปื้อหื้อมันปะติดปะต่อกั๋นในต๋อนต่อไป วันนี้ก็ขอโป่งวางไว้ อู้ไปอู้มาเหลียวผ่อเวลาหมดลงแถมแล้ว ขอนำรายก๋านจากญาติโยมศรัทธาไปก่อน ก้อยปะกั๋นในต๋อนต่อไปในจ๋ำปาสี่ต้นเน่อ ขอขอบคุณอนุโมทนาบุญกับท่านผู้อำนวยก๋าน เจ้าหน้าตี้ทุกๆ สถานี ขอบคุณญาติธรรมญาติโยม อี่ป้ออี่แม่ตี้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง